الحمد لله رب العالمين. ولله الحمد رب السماوات ورب الأرض رب العالمين. وله الكبرياء في السماوات والأرض وهو العزيز الحكيم. وله الحمد أولا وآخرا وظاهرا وباطنا. اللهم لك الحمد عدد خلقك ومداد كلماتك وزنة عرشك ورضا نفسك. حمد ہے اور شکر ہے سب اس خدا کے واسطے، عاجزوں کو جس نے فرمایا دعا کے واسطے۔ اللهم صل على سيدنا مولانا محمد صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها عندك أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات، إنك على كل شيء قدير. اللهم وإلى جناب رسولك صلى الله عليه وسلم ننكسر فلا تباعدنا. اللهم ارحم تضرعنا وآمن خوفنا وتقبل أعمالنا وأصلح أحوالنا واجعل بطاعتك اشتغالنا وإلى الخير مآلنا وحقق بالزيادة آمالنا. أمرتنا فتركنا، أمرتنا فتركنا، ونهيتنا فركبنا. هذا جلنا ظاهر بين يديك، وحالنا لا يخفى عليك. ربنا إنك تعلم ما نخفي وما نعلن وما يخفى على الله من شيء في الأرض ولا في السماء. إن ربي لسميع الدعاء. رب اجعلني مقيم الصلاة ومن ذريتي. ربنا وتقبل دعاء. মাবুদ রব্বুল আলামিন, কাঙ্গাল অইয়া আমরা, কমজোর অইয়া আমরা, আসি অইয়া আমরা তুমার শাহী দরবারো হাত বাড়াইছি। আমরা বড় আশা করি হাত বাড়াইছি। আমরা দুর্বল অইয়া তুমি কবির দোয়ার হাত বাড়াইছি। আমরা বেমারি অকল অইয়া তুমি শাফির দোয়ারো হাত বাড়াইছি। আমরা ফকির অইয়া তুমি গনির দোয়ারো হাত বাড়াইছি। আমরা বেমারি অইয়া তুমি শাফির দোয়ারো হাত বাড়াইছি। বেচারা অইয়া রহমানর দরবারো হাজির অইয়া, বেনাওয়া অইয়া হান্নানর দরবারো হাত বাড়াইছি। আমরা আরহামুর রাহিমিন, কমজোর অইয়া তুমি কবির দরবারো হাত বাড়াইছি। রব্বুল আলামিন, তুমার মায়ার বান্দা অকল লইয়া হাত পাতাইছি, উলামা হজরাতরে লইয়া তুমার দরবারো হাত পাতাইছি, বুজুর্গ অকলরে লইয়া তুমার দরবারো হাত পাতাইছি, মাসুম বাচ্চাইন্তরে লইয়া তুমার দরবারো হাত পাতাইছি, হাজি সাব অকলরে লইয়া তুমার দরবারো হাত পাতাইছি, কত রকম তুমার বান্দা অকলরে, বান্দি অকলরে তুমার দরবারো হাত পাতাইছি। আমার গুনার কারণে কেউ বেইজ্জত অইতো না, আমার গুনার কারণে কেউ হতাশ অইতো না। আমার গুনার কারণে কেউ কষ্ট পাইতো না, আমার গুনার কারণে কেউ কষ্ট পাইতো না। আমারে মাফ করি দেও, জমিনরে সাক্ষী রাখি তওবা করলাম, জমিনরে সাক্ষী রাখি তওবা করলাম, চারিদিকর মাটিরে সাক্ষী রাখি তওবা করলাম, তুমার এত বন্দা অকলরে সাক্ষী রাখি তওবা করলাম, ফিরিস্তা অকলরে সাক্ষী রাখি তওবা করলাম। মরমু কুনদিন জানি না, থুড়া গুনা লইয়া কবরো যাইতাম না, থুড়া গুনা লইয়া কবরো যাইতাম না। কুনু গুনা আমার দেহ আত্মাত থাকতো না। আরহামুর রাহিমিন, তুমার মায়ার বনি কবরো যাইতাম, তুমার বন্ধু বনি কবরো, তুমার মায়ার জান্নাতি লেবাস পাঠাও, আমরার লাগি পাঠাইও। তুমি যারার লাগি জান্নাতি লেবাস দেও, তুমি যারার দ্বারা তোমার নূরের তৈরি ফিরিস্তা অকলরে বন্ধু বানাইয়া পাঠাও। এ আল্লাহ, আমরার দ্বারা পাঠাও। আমরা আইজ গজবর সম্মুখীন, আইজ আমরা মুসিবত অই গেছি, গুনার কারণে আমরা মুসিবত অই গেছি, পানিবন্দী অই গেছি, অভাবর মাঝে পড়ি গেছি, অশান্তির মাঝে পড়ি গেছি, আমরা কারাবন্দী অই গেছি, আমরা পানির মাঝে কারাবন্দী, আমরা গরমর মাঝে কারাবন্দী, আমরা অশান্তির আমরারে আর পুনরায় শান্তির পথ দাও। আমরার উপরে খুশি অই যাও। আমরার উপরে বেজার অই আমরা ধ্বংস অই যাই। আজকের এই মজলিসর আয়োজক যারা, আরহামুর রাহিমিন, আইম্মায়ে কেরাম, তারার এই জজবারে কবুল ফরমাও। তারার এই ফিকিরর মাঝে আরো নূর ঢালিয়া দাও। আইম্মা হযরতর এই প্রচেষ্টারে কবুল ফরমাও। কাউন্সিলর সাহেব, মেয়র সাহেবর আল্লাহ উদ্যোগরে সহযোগিতারে কবুল। আল্লাহ তুমি কবুল ফরমাও, আল্লাহ তুমি কবুল ফরমাও। এই নগরীরে আধ্যাত্মিক নগর বানাইও। এই নগর সাজানির পিছে যারা মেহনত করে, তুমি সেহত দাও, সুস্থতা দাও। আমার মেয়র সাহেবর আম্মা জান সাহেবারে সেহত দাও, সুস্থতা দাও। আমার খতিব সাহেব মুস্তাক খান সাহেবর মেয়েরে আল্লাহ সার করি দাও। তুমি এক সন্তানর মা বাপ বানাই দাও। এই মজলিসরে কবুল ফরমাও। এনাম সাহেবরে মাফ ফরমাও, সেহত দান ফরমাও। কাউন্সিলর সাহেবর মারে মাফ ফরমাও, কবুল ফরমাও। আরো আছইন বহুত কথা, ইয়া আরহামার রাহিমিন। আপনার মতো হাজারীবাগর মানুষ অকলরে কবুল ফরমাও। আমার মুতওয়াল্লি সাহেবরে কবুল ফরমাও। ঈদগারে সাজাইবার জন্য তৌফিক দান ফরমাও। এই হাজারীবাগর বেটার বেটি অকলরে কবুল ফরমাও। তাই ঈদগারে কবুল ফরমাও। উলামা হযরতর শান বাড়াও। উলামা হযরতরে সেহত দাও, সুস্থতা দাও। উলামা হযরতরে সেহত দাও, সুস্থতা দাও। গাছবাড়ি সাহেবরে সেহত দাও, সুস্থতা দাও। মুস্তাক খান সাহেবরে সেহত দাও, সুস্থতা দাও। সরকারি সাহেবরে সেহত দাও, সুস্থতা দাও। জালালাবাদী সাহেবরে সেহত দাও, সুস্থতা দাও। মজদুদ্দিন সাহেবরে, বাদশাহ সাহেবরে সেহত দাও, সুস্থতা দাও। আরো বহুত উলামা হযরত সবরে সেহত দাও, সুস্থতা দাও। উপস্থিত অনুপস্থিত আরহামুর রাহিমিন, আইম্মায়ে কেরাম, আল্লাহ জালালাবাদ আইম্মায়ে কেরামরে কবুল ফরমাও। জাতীয় ইমাম সমিতিরে কবুল ফরমাও। সব আইম্মা অকলর দিলর মাঝে জজবা, আঞ্জুমানর কামরে ঘরে মসজিদে চালাইয়া দাও। আঞ্জুমানর তালিমরে ঘরে মসজিদে, আঞ্জুমানর ইজতেমারে কামিয়াবি দাও। আল্লাহ, অক্ষর খতিব হিসাবে ইজতেমারে বানাইতাম করিতাম। লাখ লাখ মুসলমান আমরা আলিয়ার ময়দানো হাজির অইতাম, তৌফিক দাও। আরহামুর রাহিমিন, আমরা ঐক্যবদ্ধভাবে ইল্লাল্লাহর আজান দিতাম, তৌফিক দাও। আরহামুর রাহিমিন, তোমার ওলির লাগিয়া দাও, তোমার ওলির লাগিয়া দাও। কুদরত আল্লাহ, এই মসজিদ দেশরে শান্তির দেশ বানাই দাও। দেশর জিম্মাদার সাহেবদের কুওয়াত দাও, জজবা দাও। দেশর জিম্মাদার সাহেব অকলরে কামা হক আদায় করার জিম্মাদারি তৌফিক দাও। দেশরে শান্তির দেশ বানাই দাও। আমরারে ধর্মপরায়ণ দেশপ্রেমিক হিসাবে কবুল ফরমাও। দেশ থাকি যত জাত অশান্তি আছে দূর করি দাও। আরহামুর রাহিমিন, তোমার গজবরে আমরা ডরাই, তোমার পাকড়াওরে আমরা ডরাই। গুনার কারণে, গুনার কারণে, গুনার কারণে ফেরাউন গরক অইছে। ফেরাউনে তো তুমি নাকি তালিম গাছ, দরগাহ অকল বন্ধ। তোমার নবীর লগে বেয়াদবি গুস্তাখি শুরু, তারে তুমি ডুবাই পারছো। আরহামুর রাহিমিন, তোমার ঘর ভাঙবার লাগি, আসহাবে ফিল যেভাবে দলবদ্ধভাবে আক্রমণ করার লাগি আমি, ইতারে তুমি ধ্বংস কর দাও। তুমি আমরারে তালিম দেরায়। আল্লাহ, তোমার ওলি অকলর বিয়ার লগে বেয়াদবি করতাম নায়, মাদ্রাসা বন্ধ করতে কোনো কর্মসূচি নিতাম নায়, তোমার উলামা অকলর লগে খারাপ ব্যবহার করতাম নায়। আইজ আমার খারাপির কারণে কারণে, উলামা অকলর লগে বেয়াদবি করার কারণে আমার এই দুর্দশা অউক হাজির অইছে। উলামা অকলর কদর করার তৌফিক দেও। দেশর মানুষরে আল্লাহ, আমরারে আল্লাহ নেককার হিসাবে কবুল ফরমাও, দেশপ্রেমিক হিসাবে আমরারে কবুল ফরমাও। দেশ পরিচালক যারা আছেন, যেখানে আছেন, সবরে নেক হায়াত দাও, সুন্দরভাবে দেশটারে চালাইবার শক্তি দাও। আরহামুর রাহিমিন, আমরার মুর্দা অকলরে রহম ফরমাও, আমরার মা বাবা অকলরে রহম ফরমাও। رب ارحمهما كما ربياني صغيرا. ربنا اغفر لنا ولإخواننا الذين سبقونا بالإيمان. ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما إنها ساءت مستقرا ومقاما. আরহামুর রাহিমিন, সমস্ত উলামায়ে কেরাম জিন্দা, দেশে বিদেশে তামামরে সেহত দাও, সুস্থতা দাও। আরহামুর রাহিমিন, আরো বুজুর্গ অকল তশরিফ আনিয়া গেছইন, বিদায়। আরহামুর রাহিমিন, লক্ষ্মীপুর সামনে সেহত দাও। আরহামুর রাহিমিন, চিকনার সাবরে, হাবুর চিল্লার সাবরে সেহত দাও। হযরত জালাল সাবরে, জালালি সাবরে, পিছে আরো বহুত উলামা। সমস্ত উলামা খালি অই যাচ্ছে। উলামায়ে কেরাম বিদায় অই যায়, যারা আছে তারার কদর করার তৌফিক দাও। উলামা, আইম্মা অকলর কদর করার তৌফিক দাও। মসজিদ অকলর কদর করার তৌফিক দাও। মাদারিস অকলর কদর করার তৌফিক দাও। যে বুজুর্গ অকল বিদায় গেছইন দরজা দাও। বুজুর্গ অকল বিদায় গেছইন দরজা দান ফরমাও। শাহজালাল মাদ্রাসা মনি রহমতুল্লাহ আলাইহি তামাম আউলিয়া এজামর দরজারে বুলন্দ ফরমাও। আরহামুর রাহিমিন, যত বুজুর্গ অকল বিদায় গেছইন, তামামর দরজারে বুলন্দ ফরমাও। জিন্দা তামামরে সেহত সুস্থতা দান ফরমাও। সাহেবে বুখারী আলাইহির রহমা সহ সমস্ত মুহাদ্দিসিন হযরতর দরজারে বুলন্দ ফরমাও। মাদানী আলাইহির রহমা সহ সমস্ত বুজুর্গ অকলর দরজারে বুলন্দ ফরমাও। আরহামুর রাহিমিন, এই মজলিস কবুল। আরহামুর রাহিমিন, তওবার মজলিস গো মালিক, তওবার মজলিস। আর গুনাহ করতাম না, আর গুনার পথে যাইতাম না, আর গুনার দেখা দেখতাম না, আর গুনার ধরা ধরতাম না, আর গুনার পানি খাইতাম না, আর গুনার গুনা হুনতাম না। গুনাগার হিসাবে কবরো যাইতাম চাই না। গুনার উপরে লজ্জিত অই গেছি, অনুতপ্ত অই গেছি। ওয়াদা করলাম গুনা আর করতাম না। যত গুনা করিয়াছি করি দেও মাফ, শয়তানি ওয়াসওয়াসা হইতে দিল রাখো সাফ। বিভিন্ন বাড়ি থাকি, জাগা থাকি তোমার বন্দা বান্দি শরীক অইল। বাচ্চা অকলরে রহম ফরমাও, গর্ভবতী অকলরে শক্তি করি দিলাও, নিঃসন্তানী অকলরে নেক আওলাদ দাও, উপযুক্ত মেয়ে অকলর লাগি দিনদার পাত্র দাও, বেটাইন বেটিন্তর হকল জায়গায় দূর করি দাও, ছেলে মেয়ে অকলর হকল জায়গায় দূর করি দাও, ছেলে মেয়ে অকলরে নেক আওলাদ দাও, বিবি বাচ্চা অকলরে নেক স্বামী স্ত্রীর মাঝে মায়া মহব্বত বাড়াইয়া দাও। প্রত্যেক স্বামী স্ত্রীর মাঝে মায়া মহব্বত বাড়াইয়া দাও। মাজন সাব অকলর ব্যবসার মাঝে বরকত দি ভরিয়া দাও। শহররে নগররে সাজানির পিছে মেহনত যারা কররা তারারে সেহত দাও, সুস্থতা দাও। কবিল আমিন। আল্লাহ মুতল্লি সবার লাগিও দোয়ার কথা আইছে। আল্লাহ, তুমার হাওয়ালা করলাম। আরো বহুতে দোয়ার কথা কইছইন, মনে মনে রাখছইন। সবর নাম তো কইতাম পারছি না। যারার নাম আইছে, আইছে না। আমরার মনর খবর তুমি কইছো, وقال ربكم ادعوني أستجب لكم। তুমি ডাকো, সাড়া দিবায়, তুমার ওয়াদা, তুমার ঘোষণা চাওয়া। আমরা চাইলাম গো মালিক, আমরা বিরত যাইতাম না, নিরাশ অইতাম না, খালি যাইতাম না, খালি হাতে আসিয়াছি তোমারি দরবার। গুনা ছাড়া কোনো কিছু নাহি যে আমার। দয়ার সাগর তুমি মালিক, লুৎফ করম করো জানিয়া না। শাহ আলম লুৎফুর রহমান ওলি রোকাতি। رب اغفر وارحم وأنت خير الراحمين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. মাবুদ রব্বুল আলামিন, এই ঈদগার ময়দানো খতিয়ার সাহেব রহমতুল্লাহ আলাইহির জানাজা অইছে। এই ঈদগার ময়দানো নমাজ পড়ছি এক লগে সাবেক মন্ত্রী, অর্থমন্ত্রী সাইফুর রহমান সাহেবর লগে নাই। মাফ ফরমাও, গরিক রহমত ফরমাও। এই ঈদগার ময়দানো অর্থমন্ত্রী আবুল মাল সাহেব নমাজ পড়লো। এই ঈদগার ময়দান সাক্ষী। অর্থমন্ত্রী মরহুম আবুল মাল সাহেবরে মাফ ফরমাও। জিন্দা যত আছইন সব সুন্দরভাবে আল্লাহ, আল্লাহ জুম্মা করার তৌফিক দান ফরমাও। وصلى الله تعالى على خير خلقه سيدنا محمد وآله وصحبه وأهل بيته أجمعين. আল্লাহ, এই নগরর জিম্মাদার প্রশাসক সাহেবরা যারা আছেন, সুন্দরভাবে, হকভাবে, সেহতর সাথে, সুন্দরভাবে, সুস্থতার সাথে জিম্মাদারি আদায় করার তৌফিক দান ফরমাও। আরহামুর রাহিমিন, ডিসি সাহেব, এসপি সাহেব, গৈর যত আছেন এই পর্যায়ে, ওসি সাহেব, এই পর্যায়ে যারা আছেন, সবরে সুন্দরভাবে আরহামুর রাহিমিন জিম্মাদারি আদায় করার তৌফিক দান ফরমাও। উলামায়ে কেরামর ওয়াকার হাইসিয়ত রক্ষা করি চলবার সবরে আমরারে তৌফিক দান ফরমাও। وصلى الله تعالى على خير خلقه سيدنا محمد وآله وصحبه وأهل بيته أجمعين. آمين برحمتك يا أرحم الراحمين.